시골에 다방이 새로 생긴 거야. 미스김이 이쁘다고 소문이 난 거야. 이 남자들이 그냥 빡 하면 담배 피다가 없어졌다고. 가가지고 커피를 한 미스김 니도 한 잔 먹어 그러면서 커피를 시켜서 다 먹고 있어. 오메 김서방이 왔다가 이서방이 왔다가 오메 여기 있었네. 미스김만 사주기 못하니까 자네도 한 잔 먹어 자네가 여다가 오는데 먹는 거야. 거기 앉아갖고 일은 안 하고 막 먹. 그래가지고 하루에 7, 8잔씩 먹는 거야. 그러면 저녁에 잠이 와 안 와? 잠이 안 와. 이 남자들이 잠이 안 오니까 갖고 놀 거는 없고 이것만 갖고 좀 장난감이 없으니까 여러 번가 갖고 놀다가 이것이 썩이 나니까 옆에 자고 있는 마누라를 건드려갖고 이렇게 하는 거야. 근데 부인이 아니 남편이 갑자기 정력이 좋아지니까 도대체 이 남자가 어쩌다가 이렇게 정력이 좋아진가 해갖고 아니 당신은 뭘 했까지 요새 이렇게 정력이 좋아? 이런 거야. 콧소리를 내면서. 그러니까 남편이 아니 뭐 별거 있어. 커피를 마셔서 그러지. 커피 그것이 요시랑스럽게 좋구만. 그러니까 어머 김씨 마누라가 노란 주전자를 들고 다방으로 가가지고 정력이 좋아진다 그러니까 또 먹이려고 다방에 그놈을 주전자를 들어오게 오면 이서방 박서방 할 것 없이 전부 다 마누라들 주전자 들고 커피 사서 오는 거 있지. 커피가 정력에 좋은 줄 알고